กูมากับลูก ลูกกูสองคน มึงเข้าใจติ เมื่อกี้นะ มึงเกือบตำกูกับลูกกู มึงเข้าใจบ่ กูมากับลูกกูสองคน มึงเข้าใจติ เด้อ เมื่อกี้นะ มึงเมา มึงมีสติ ถ้ามึงตำกูกับลูกมา คันลูกกูเป็นหยังไป มึงจะรับผิดชอบไหวบ่ มึงเมา มึงเป็นทหาร มึงมีสติ เด้อ มึงมีสติ กูบอกมึงมีสติ เด้อ อ้าว ถ้าลูกกูตาย มึงจะรับผิดชอบไง ฮะ บ่ ถ้าลูกกูตาย มึงจะรับผิดชอบจังได กูมีปัญญารับผิดชอบ อ้าว ถ้าลูกกูตาย มึงเชื่อจังได กูถามนี่ ฮะ แล้วเจ้าเองสิ บ่ล่ะ คันลูกกูตาย มึงว่ามึงเชื่อบ่ถืก คันกูขับรถตำครอบครัวมึงตาย มึงเชื่อจังได มึงว่ามึงสินะ เอ้า เจ้า ฮะ เจ้าเองสิถืกบ่ มึงนะ ส่ำนี่กูยังน้อยเด้อ กูเตือนมึงเด้อ กูเตือนมึงเด้อ ข้อยถามแท้ กูเตือนมึงเด้อ เจ้าเองสิถืกบ่ กูเตือนมึง อันนี้กูเตือนมึงเด้อ กูเตือนมึงเด้อ ข้อยถามเจ้า มึงเอาหมวกทหารลงมาหยัง มึงตั้งใจเอาลงมาให้กูย้านมึงนี่หว่า บ่ ฮะ ทหารวะนี่ บ่ ทหาร ทหารเมาเหล้าเมายาดีหว่า บ่ แนวนี้ก็เบิ่งแด้ เบิ่ง ฮะ กูจะให้เขาเข้ามาเบิ่งนี่นะ มึงเมายา เมาเหล้านี่นะ เอิ้นมาโลด อ่ะ บ่ กูถามมึงคำเดียว คันมึงตำกูกับลูกกู มึงคิดมึงเสียจังได เอิ้นมาโลด คันว่าข้อยผิด บ่ คันกูถามว่ามึงตำกูกับลูกกูเสียจังได คันข้อยผิด เอิ้นมาโลด มึงบ่ต้องเอิ้น กูก็มานี่นะ เข้าใจบ่ กูใจฮ้ายขนาดเมื่อกี้ แต่ว่าอันนี้มันอีหยังนี่ ข้อยยังงงๆ เจ้า กูนะ เจ้าเฮ็ดหยัง มันปิ้นปับๆ เลย โคตรแม่มันนี่ เบิ่งเด้อ อันนี้รถมันเด้อ กูก็บ่ฮู้ดอก มันประจำการอยู่ไสเด้อ สูเด้อนี่เด้อ ทหารเด้อ อันนี้ทหารเด้อ ทหารเมาเหล้า ทหารเมาเหล้าเกือบตำกูกับลูกนะ เข้าใจบ่ ข้อยโวยวายว่ะ เด้อ มึงฮ้องใส่กูวักๆ กูบอกว่ามึงขับรถดีๆ นะ เข้าใจบ่ แท้ แล้วกูมาฮอดปุ๊บ มึงจับหมวกทหาร มึงสิแสดงตัวมึงเป็นทหารนี่หว่า บ่ เอ้า มึงเอาให้เขาเบิ่งไหม เนี่ย นี่หว่า บ่ นี่หว่า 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 แสดงมึงเป็นทหารใช่ป่ะ บ่ มึงให้กูต้องย้านมึงใช่ป่ะ กูต้องย้านทหารคือมึงว่ะ กูถามดู กูต้องย้านทหารคือมึงบ่ มึงเมา มึงมีสติ ถ้ามึงตำกูกับลูกขึ้นมา มึงสิเฮ็ดจังได กูถาม มึงว่ามึงมีปัญญารับผิดชอบ ถ้าลูกกูตายเด้ มึงสิรับผิดชอบจังได บ่ กูบ่ได้ต้องการเงิน เข้าใจบ่ กูบ่ได้ต้องการเงิน กูบ่ได้ต้องการหยัง เนาะ แล้วคันมึงเอาครอบครัวมึงมาให้กูยืนตำ แล้วครอบครัวมึงตายนะ มึงพอใจบ่ กูก็มีปัญญาจ่ายค่าหัวมึงคือกัน ได้บ่ กูถามได้บ่ พอใจแล้วบ่ บ่ กูถามได้บ่ มึงว่า เอา มึงเว้าจังซี่มา กูเว้าคืน มึงพอใจบ่ เจ้าพอใจแล้วบ่ เจ้าเว้า บ่แม่น กูเตือน กูเตือนสติมึงเด้ กูเตือนสติมึงเด้อ มึงเมา มึงมีสติ เข้าใจบ่ มึงเมา มึงมีสติ เข้าใจบ่ พอใจแล้วบ่นี่ ไผเมาบ่ฮู้คือกัน ป้า มึงเอิ้น มึงโทร มึงเอิ้นเจ้าหน้าที่มาดู มึงโทรหาอีพ่อดู มึงเอามาเด้อ แล้วกูสิให้ตำรวจเบิ่งเด้อว่ามึงเมาบ่ โดย แล้วคันมึงเมาเด้ มึงจะรับผิดชอบมาได ก็เอามา เอ้า เมาข้อย กูถาม รับผิดชอบตามเมาบ่ถืกบ่ เอ้า คันมึงตำคนตาย มึงสิเฮ็ดจังได กูถาม ฮะ ตำตาย ตำตายข้อยก็รับผิดชอบตามนั้น เอ้า คือว่าตำตายก็ แล้วกูถามเด้อ กูบ่ได้ต้องการว่าอยากให้ครอบครัวกูตาย มึงเมา มึงมีสติแน่ บ่มีไผอยากให้ไผตายดอก กูนะ ไอ้ กูบ่เข้าใจเลยนะ เพราะของมันเลยว่า มึงเมาอะนะ มึงขับรถอะนะ มึงประมาทเด้ เข้าใจปะ โอ้ มึงประมาท เข้าใจปะ มึงเห็น มึง เดี๋ยว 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 ผิด ตำรวจผิดจังซี่บ่ บ่แม่น มึง ถามก่อน มึงเห็นกล้องปุ๊บ มึงเปลี่ยนเรื่องเลย บ่ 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 เข้าใจปะ ข้อยมีความจำเป็น บ่ มึงเห็นกล้อง มึงเปลี่ยนเรื่องเลย คันมึงเป็นประชาชน กูฟาดมึงเลยในนั้น เข้าใจปะ ข้อยบ่ได้เถียงเจ้า แค่ คันเป็นประชาชนมาสองคน เฮาใส่กันขึ้นรถ เอาบ่ กับกูเลยบ่ เออ เอากับกูเลยบ่ ข้อยบ่สนอยู่แล้ว เอากับกูเลยบ่ กูถามนี่ ได้เบิดนะ เอาบ่ คันเจ้าสิปานนั้นน่ะ บ่ มึงกับกูเลยบ่นี่ เพื่อหยัง ข้อยถามก่อน มึงวางไว้แล้ว มึงเว้าในกล้องดู มึงกับกู กับกูเลยได้บ่ ถามก่อน เพื่อหยัง มึงเพื่อแม่มึงหยัง มึงเกือบตำกูกับลูกกู มึงเข้าใจบ่ บ่มี มึงประจำการอยู่ไส บ่มี บ่มี ฮะ มึงประจำการอยู่ไส กูถามมึงประจำการอยู่ไส ฮะ เจ้าอยากให้ผิดปานนั้นบ่ เอ้า มึงเป็นเจ้าหน้าที่ กูถามดู มึงเมา มึงมีสติแม่ คันมึงตำลูกกูกับกูตายนะ มึงสิเฮ็ดจังได มึงว่ามึงมีปัญญารับผิดชอบ กูก็มีคือกัน เงินคำกำแก้ว ปัญญารับผิดชอบครอบครัวมึง ถ้ากูตำครอบครัวมึงนะ มึงมักบ่ กูถาม ฮะ มึงเมาได้นี่ กูถาม มึงเมาได้นี่ เจ้าว่าเจ้าสิเอิ้น บอก กูสิเอิ้นเจ้าหน้าที่มา ว่ามึงเมาแท้บ่ เออ เข้าใจบ่ กูอยากฮู้ว่ามึงเมาแท้บ่ เหล้ามึงเต็มหน้ากูเลยตอนนี้นะ เออ เบิ่งได้ เฮาบ่เฮ็ดหยังดอก เออ เบิ่งได้ ได้ เบิ่งได้ ถ่ายรูปนะ กูถ่ายมึงนี่แหละ มึงเมานี่แหละ เข้าใจปะ เบิ่งเด้อ อันนี้ทหารเด้อ ทหารประจำอยู่ไสข้อยบ่ฮู้เนาะ เกือบตำกูกับลูกกูเมื่อกี้นะ ถ้ากูบ่หลีกเมื่อกี้แม่งกูตายเลยเนาะ อันนี้กูเว้าเขาหมดเลยเนาะ กูก็บ่ฮู้มาแต่ไสเนาะ กูขี่มาหาเมื่อกี้เนาะ มีการเอาหมวกทหารเอาหยังลงมา มึงคิดว่ามึงสิมาขู่กูเนี่ย มึงเป็นทหารใช่ปะ ว่าแท้ข้อยเอาหมวกมาขู่ บ่แม่น เจ้า มึงสิแสดง มึงเบิ่งแม่มึงนี่บินเข้ามานี่ เมื่อกี้กูบ่ได้ถ่ายคลิปเนาะ แล้วมึงแสดงตัวตนคือมึงเป็นทหาร เอามา นี่นะ เข้าใจปะ เอานะ นี่ อันนี้ นะ เอานะ ชุดพนักงานอยู่ไส มันบ่ได้แม่น มึงโทรหาอีพ่อดู บอกอีพ่อมาหากูดู มึงโทรหาอีพ่อดู พ่อมาหากูดู ก็ได้ บิลเราก็ยังบ่ทันจ่าย บิลไผ ยังบ่ทันจ่าย แน่ มึงออกมาจากฮ้านเนี่ย มึงเมาแท้ๆ มึงยังหนีบิลอีก เอ้า มึงหนีบิลเลยนี่ เอ้า เมาแล้วหนีบิลบัดนี้ เอ้า เอ้า เบียร์สองแก้วนะ ไฮนิเก้นสองแก้ว เอ้า บาดนี่ พนักงานมานำบิลบาดนี่ พนักงานมานำบิล เอ้า มึงเช็ดจังไหน มึงเมาบ่เมา มึงเบิ่งแม่ เอาแม่ นี่เขามีหลักฐาน เมื่อกี้พนักงานก็มีอันฮ้านปิ้งเป็ดฮ้านไหนบ่ฮู้มานำบิลคือกัน แน่ เอาเด้อ โอ้ มึงเข้าแก๊ปกูเลยบัดนี้นะ กูบอกเลย มึงมาแต่ไสกูบ่ฮู้เด้อ ป้ายรถ กด 7277 เนาะ อันนี้เป็นพนักงานแต่ไสมาบ่ฮู้เนาะ ไปกินแล้วหนีบิลอีกเนาะ ถ้าข้อยเว้าผิด ข้อยขอโทษเด้อว่าลาวแม่นพนักงานหรือบ่แม่นพนักงาน แต่ว่าเมื่อกี้นี่ลาวแสดงตัวตน คือลาวเป็นพนักงานนี่นะ มึงย่างลงมาเฮ็ดให้กูย้าน มึงก็ต้องเป็นพนักงานเชื่อเนาะ กูบ่ได้ย้านมึงเด้อ กูบอกไว้ส่ำนี้ก่อนนะ แล้วอีกอย่างบิลนะนะ มึงหนีบิลเขามาเฮ็ดหยัง มึงคือบ่จ่ายบิลเขา มึงคือบ่จ่าย ฮะ อันที่มึงฟ้าวเมื่อกี้เกือบตำกูกับลูกตายนะ เนาะ มึงหนีบิลนี่หว่า บ่ ตอบแม่ บิลก็บ่ได้แพงนะ บิล 80 พัน เจ้าหนีเนี่ย เขาบ่เข้าใจ ที่มึงขี่มาไวๆ เกือบตำกูกับลูกตายหั้นนะ บ่ เนาะ มึงหนีบิลนี่หว่า คุ้มบ่ กูถามนะ กับชีวิตคนคนหนึ่งนะ บ่ อันนี้กูมาหมดสามคน มึงตายหมดสาม มึงเสียจังได๋ กูถาม บักห่ามึงเอ้ย มึงก็ซั่วแท้ บ่ มึงออกซะจากพนักงานนั่นน่ะ เข้าใจบ่ คันมึงเป็นพนักงานอยู่ไสหั้นนะ เข้าใจบ่ มึงลาออกซะ โดย มึงเห็นชีวิตคนอื่นน่ะบ่มีค่าจักหน่อย เข้าใจบ่ กูบ่แปลกใจดอก แต่มึงเบิ่งบุคลิกมึงนี่นะ เข้าใจบ่ มึงเมา มึงสิหนีบิลเฮ็ดหยัง บ่ มึงจนให้พนักงานเขาเจ้าขี่มานำบิลพู้นน่ะ มึงเบิ่งแม่ มึงหนีบิลเขามานี่ เขาเห็นไลฟ์สดกูได้นี่ เขานำมึงมานี่ เอามาเลยแหละ ยังเขาก็นำมาเอาบิล มึงจ่ายเงินก่อนเลยแม่ มึงเมา มึงกินเหล้ากินเบียร์เมาแล้วมึงฟ้าวออกมา ขี่รถโคตรแมนเกือบตำกูกับลูกตาย อ้ายบ่ได้มีเจตนาจะมาตีไผดอก เข้าใจบ่ กูบ่ได้มีเวลาว่างปานนั้นดอก เข้าใจบ่ บ่ ข้อยก็บ่มี กูบ่ได้มีเวลาว่างปานนั้นเลย บ่ ข้อยก็บ่มีเวลา แต่ว่ามึงนะ เมื่อกี้นะ มึงเฮ็ดให้กูขึ้นเลยเด้ กูก็ขึ้นคือกัน มันบ่แม่นหยังดอก เพราะ เอา เจ้าสิขึ้นไปเฮ็ดหยังล่ะ เอ้า บ่แม่น แล้วอันนี้ก็สิมาใส่กันอยู่ ข้อยก็ เอ้า แล้วก็คัน เอ้า กูถามเด้อ ถ้าเมื่อกี้อะนะ กูเป็นคนขับรถใหญ่ แล้วมึงเป็นคนขับรถจักร แล้วกูขี่มาตำมึงกับครอบครัวมึงตาย แล้วมึงบ่ตายซะครอบครัวมึงตายนะ มึงสิรู้สึกแนวใด กูถาม กูก็ขี่เข้ามา ขี่แม่มึงหยัง มึงเหยียบเต็มคันเร่งเลยนะเมื่อกี้นะ เข้าใจบ่ ก็ดีๆ ก่อน แล้วถ่ายดีๆ อันไลฟ์สดเลยอันนะ ถ่ายเพื่อว่าอย่างหนึ่งให้เกียรติสุดอหย่างก็เว้าไป แต่ว่าอ้ายเราอาจจะเมาเนาะ อ้ายก็เข้าใจว่าคนเมานี่เป็นจังซี่ แต่เฮาก็บ่ได้ว่าหยัง โอ้ ลงรถมา แสดงตัวตนเป็นเจ้าหน้าที่ใส่เฮาโลดเด้อ้าย เมื่อกี้ น้องจึงจกโทรศัพท์มาถ่ายนี่อ้าย คันว่าบ่ได้เว้าเนาะ เพราะว่าวิดีโอนี่มันปิ้นบ่ได้ เออ เบิ่งวิดีโอ มันปิ้นบ่ได้ เบิ่งคืนก็ได้ เออ แล้วให้อ้ายเบิ่งก็ได้ เพิ่นเป็นพยานว่าพี่น้องเขาโวย มันบ่เข้าใจ อันน่ะ เอาจังซี่ซะเนาะ เพื่อว่าให้มันเป็นการรบกวน ไม่ได้ไปของกันบ้านเลย โดยฮะ อันน่ะ ไปตกลงกันอยู่บ่อนที่มันถือว่าที่ยอมรับได้ บ้านๆ แล้วนะ ไปบ่อนใดครับ ก็จะค่อยว่ากัน ไปไส ของการบ้านศรีวิไล เพราะว่าเขตนี้มันขึ้นกับบ้านศรีวิไล ได้ อ้าย ศรีวิไลก็ได้ โดย ไปศรีวิไลก็ได้ ไปพุ้นซะเนาะ โอเค ได้ อ้าย ไปหั่นซะ ได้ที่ทำนี่นะ ได้ อ้าย แต่ว่าอันนี้เนาะ น้องบ่ได้มีเจตนาสิมาเว้าเรื่องความหรอกอ้าย แต่ข้อยอยากเตือนสติลาวอ้าย เมา บ่ขี่รถจังซี่อ้าย จังค่อยไปเว้ากันอยู่พุ้น ไปเว้ากันนั่น เดินกันซะ โอเค ไป ไป เออ ไป ตามนั้น มันอยู่หน้าบ้านเพิ่น คือว่าไปถ่ายอยู่ของการบ้านก่อนเด้อ แล้วจะ เออ แม่นๆ เรา ไป รู้จักอ้ายมันบ่ อันก่อนอื่นเพิ่นต้องขอเคลียร์บิลเขาก็ดู 8,000 ไป